హలో బ్యూటిఫుల్ గైస్, చూడండి ఫ్రెండ్స్, ఈ నీటి ప్రవాహం ఎంత బాగుందో. ఇదంతా కరీంనగర్ డ్యామ్ వాటర్. మొన్న రీసెంట్గా గేట్లు ఎత్తడంతో వాటర్ వచ్చేసి ఫుల్గా ఉన్నాయి. పెద్ద చెట్లు కూడా ఈ నీళ్ళలో మునిగిపోయాయి. నిండు కుండలాగా మారిపోయింది నీళ్ళు. చూడండి ఫ్రెండ్స్, ఎంత బాగుందో వ్యూ. మీకు చూపిద్దామని చూపిస్తున్నాను ఫ్రెండ్స్. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, ప్లీజ్ ఫ్రెండ్స్.